ఏ చిన్న సమస్య వచ్చినా సొంత కవిత్వం, సొంత వైద్యం చేసుకోకుండా మనకి లంగ్స్‌కి స్పెషలిస్ట్ అయిన పల్మనాలజిస్ట్‌ని సంప్రదించడమే ఉత్తమం. అది కరెక్ట్ అండి. ఎనీ కాఫ్ మీకు ఏ దగ్గున్నా కూడా 2 వారాలకి మించి ఉంది అంటే మటుకు మీరు డెఫినెట్‌గా పల్మనాలజిస్ట్‌ని కన్సల్ట్ అవ్వాలి. అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఏదో జలుబు చేసి దగ్గు రావచ్చు. వైరల్ ఇన్ఫెక్షనో లేకపోతే థ్రోట్ ఇన్ఫెక్షన్ వచ్చి. బట్ అవన్నీ మాక్సిమం 2 వీక్స్‌లోనే సెటిల్ అయిపోతాయి. సో 2 వీక్స్‌లో సెటిల్ అవ్వట్లేదు అంటే దేర్ ఈజ్ సంథింగ్ బిగ్. దాన్ని మనం డయాగ్నోస్ చేయాలంటే మీరు పల్మనాలజిస్ట్‌ని కన్సల్ట్ అవ్వాలి. ఏదో కాఫ్ సిరప్ తాగాను, బాగుంది, ఈ రోజుకి బాగుంది, మళ్ళీ 2 రోజుల తర్వాత మళ్ళీ దగ్గొస్తుంది,